잡았다. 씨. 보여줘. 못 잡았어요. 종기 잡았어요. 네? 뭐 잡았어요? 종기 잡았네요. 뭐예요? 몰라요. 이거 뭐예요? 공개요. 물속에 있는 아빠랑 오래미지. 오늘 두 마리 수확입니다. 있다. 지우가 잡아서 넣어주세요. 이거 넣어요. 얘는 이렇게 머리를 잡아야 돼. 물고기만 넣지? 아니, 잘했어. 종류가 틀린 거네. 여기 이틀 전에 비가 와서 참 깨끗해.